นกพงศกรออกมาชี้แจงเรื่องการบ่ห้อยมาลัยใส่คอ เวลาที่ FC แฟนคลับเอามาให้ บ่แม่นดูถูก บ่แม่นบ่อยากใส่ เพราะมีเหตุผลส่วนตัวบางอย่างแบบนี้เอง สบายดี FC แฟนคลับเสียงวิหค นกพงศกร FC ของเจบ่าวลาวทั้งสองฝั่งของ มาพบมาพ้อกันคลิปนี้ มีเรื่องราวการเคลื่อนไหวจากฟากฝั่งทีมงานผู้บริหารใหญ่ หรือว่าหัวหน้าวงเสียงวิหค นกพงศกร ออกมาไลฟ์สดในช่วงขณะที่ขี่รถกินลมชมวิวในมื้อนี้แหละท่านผู้ชม น่าจะเป็นมื้อนี้ท่านผู้ชมเนาะ ปกติแล้วเฮาก็บ่ค่อยเห็นบอสนกพงศกรออกมาเฮ็ดแบบนี้ปานใดเนาะ ในการไลฟ์สดครั้งนี้ก็มีหลายสิ่งหลายอย่างที่นกพงศกรเอ่ยถึงเนาะ ต่างๆนานา แต่ว่าหนึ่งในนั้นก็เกี่ยวข้องกับเรื่องมาลงมาลัย ข้อยก็บ่ได้สังเกต แต่มันก็มีคนไปสังเกต มีคนไปเบิ่งไปว่าน่ะท่านผู้ชมเอ้ยเนาะ ก็บ่คิดบ่ฝันเรื่องนี้จะเอามาเป็นประเด็นเนาะ ก็คือ เวลาที่อยู่ในบนเวที FC แฟนคลับอุตส่าห์ ว่าซั่น ใช้คำว่าอุตส่าห์ อุตส่าห์เอามาลงเอามาลัยด้วยความฮักความแพงมามอบให้ ก็อยากให้เพิ่นคล้องมาลัยหั้นแสดงจนจบรายการของเพิ่นเนาะ ให้จบรายการของเพิ่นซะไป แล้วก็จึงว่าคล้องคอแล้วก็เอาลงไปเวทีจึงไปเก็บเมี้ยนว่าซั่นเดะ แต่ว่าบอสนกพงศกรบ่ได้เฮ็ดแบบนั้น หลายคนก็มองว่านกพงศกรอาจจะบ่พอใจเรื่องมาลัยน้อยมาลัยหลาย หรือว่าบ่ให้เกียรติพ่อฮักแม่ฮักผู้ที่เขาอุตส่าห์หยิบมาลัยมาให้บ่ เป็นหยังคือว่าใส่น้อยเดียว เขาคล้องปุ๊บแล้วก็เอาออกปั๊บ เอาออกปั๊บ เพิ่นก็บอกว่าเพิ่นเป็นคนขี้ฮ้อนเนาะ เพิ่นก็อัดคลิปออกมาอย่างดีเด้ เพิ่นเป็นคนขี้ฮ้อน เพิ่นเป็นคนเวลาใส่แล้วมันฮ้อน มันเพิ่มความมุดมัดใส่ในโต แต่ว่าหลายคนหลายมุมมองเนาะ หลายคนหลายมุมมอง เพิ่นก็ขอชี้แจงว่าแนวนี้ท่านผู้ชม รายละเอียดให้ทุกคนไปฟังคำชี้แจงของบอสนกพงศกรซะก่อน จะถืกอกถืกใจขนาดใด มีเหตุผลเพียงพอขนาดใด ก็ให้ทุกคนไปฟังคลิปนี้ ขออนุญาตเจ้าของคลิปคือบอสนกพงศกรเด้อ ไปชมพร้อมๆกันเลย ห้อยพวงมาลัยแช่นะครับ นกสิบอกเหตุผลเด้อ เหตุผลนกชัดเจนมากเลยคือ นกเป็นคนขี้ฮ้อน นกเป็นคนขี้ฮ้อน นกเป็นคนที่หนหวย หนหวยอิหยังกะซ่างที่มันเกาะแกะแบบตามร่างกาย ไม่ได้แบบดูถูกหรือว่าบ่ได้มองเป็นอย่างอื่นในเรื่องของมาลัย นกกะดีใจซาบซึ้งทุกครั้งที่พี่ๆแม่ๆแบบซัพพอร์ตด้วยการทำมาลัยให้นะครับ มีความสุขประทับใจทุกรอบทุกครั้ง แต่นกห้อยได้แป๊บหนึ่ง นกก็ต้องเอาออก เพราะว่าหนึ่ง นกฮ้อนนะครับ ฮ้อนแล้วมันอันนี้ พี่น้องเข้าใจตามนั่นล่ะ ฮ้อนแล้วมันหนหวย หนหวยแบบว่าคันงิดๆเงียดๆนำจั่งซี้นะครับ แบบเป็นฟีลแบบ นกได้ตัดปัญหาด้วยการแบบลับแล้ว นกก็อ่านชื่อ ถ้ามื้อใดบ่ได้อ่านชื่อก็อย่าเครียดเด้อพี่น้อง ก็อ่านชื่ออ่านหยังไปตามจังหวะที่นกว่าได้ แล้วนกก็สิปลดออก แล้วก็นกต้องฟ้อน ต้องโชว์สรีระเจ้าของ ต้องฟ้อน คนก็ต้องเห็นทรวดทรงองค์เอว คนก็ต้องเห็นแบบการออกศิลป์ของเฮาอยู่บนเวที รวมถึงแฟนๆหน้าเวทีคนอื่นๆที่นั่งอยู่ไกลๆนะครับ เพิ่นก็ต้องเห็นนก บ่แม่นมีตั้งแต่พวงมาลัยแบบใส่บังอยู่หั่นล่ะ ชุดงามๆก็จะทำให้เป็นการลดความสวยงามลงนะครับ นกก็เลยอยากบอกแม่ๆว่า ไม่ต้องน้อยใจว่าทำไม เอ๊ะ มาลัยพวงมาลัยนกมันคือใส่คราวเดียวนึง มันสิมีผู้คิดเด้ มันจะมีคนคิดอย่างนี้อยู่นะ ใช่ นกก็เลยอยากบอกว่าไม่เกี่ยวกันเลย สำหรับนกคือนกร้อนมาก แล้วก็นกเป็นคนมักฟ้อน มักออกศิลป์ ออกท่าทาง ออกแสดงศักยภาพในรูปแบบของเราที่เป็นนกพงศกรจั่งซี้นะครับ แต่มาลัยก็จะมาช่วงนั้น แต่ว่าถ้าเป็นช่วงเต้ยลาที่นกขึ้นเวทีอะไรเงี้ยครับ นกก็สามารถห้อยได้โดนเติบ เพราะว่าชุดเพชรเฮาฟ้อนแซ่บนเวทีโดนแล้ว พี่น้องเห็นโดนแล้ว สามารถใส่พวงมาลัยอยู่ได้ตลอด สมมุติว่าปิดฤดูกาล มีพวงมาลงมาลัย นกก็สามารถใส่ได้จนฮอด จนเต้ยลาแล้วนะครับผม เพื่อถ่ายรูปอะไรอย่างเงี้ยครับ แต่ในวันธรรมดาทั่วไปหรือว่าทั่วไปเวลานกออกงานจั่งซี้ นกก็สิ รับปุ๊บนกก็จะต้องเก็บ ต้องเก็บ เก็บทุกอย่าง ดอกไม้ก็ถือแช่บ่ได้ พร็อพมือเฮามันต้องแสดงประโยชน์นะครับผม แสดงประโยชน์กับโชว์ความสวยงามนะครับ วันนี้สิเว้าเรื่องมา ได้ฟังกันแล้วยัง ความจริงแล้วทั้งบอสนก พงศกร เพิ่นก็ไลฟ์สด อู้ ลาวไลฟ์สดยาวนานเลย ไลฟ์สดนี่เป็นชั่วโมงกว่าพุ้นแหละ แต่ว่ามื้อนี้ไปขี่รถชมวิวนี่ก็บ่ได้เห็นเอาลูกสาว อาอาย สกุณาพร ไปนำเนาะ เห็นแต่พ่อเพิ่น น่าจะไปลองรถอันคันนั้นละมั้ง อันคันที่แอร์พังแอร์เพน่ะ คันว่าแอร์ซ่อมดีแล้วก็สิไปขี่เลาะเล่นลองเบิ่งซั้นตั่ว ลองรถเนาะ ก็เลยขี่รถกินลมชมวิว แล้วก็ได้โอ้ได้ลมกันเรื่องอันนี้ ให้ทุกคนกระจ่างแจ้งเข้าใจกันทั้ง FC ฝั่งลาวแล้วก็ฝั่งไทย บ่ว่าจะอยู่ทางฝั่งนั้น บ่ว่าจะอยู่ทางฝั่งนี้ก็ให้เข้าใจกันเด้อ เพิ่นฮับมาแล้ว เพิ่นก็บอกว่าเวลาเพิ่นฮับมา เพิ่นก็กล่าวอยู่เด้ ขอบใจมาลัยจากแม่ฮักคนนั้นแม่ฮักคนนี้ เพิ่นก็กล่าวขอบใจอยู่แล้ว คนก็จะฮู้กันทั่วงาน เวลาที่มื้อใดมีมาลัยมา เพิ่นก็ปลดให้คนดูแลไปเก็บเอาไว้ เพราะมันฮ้อน อีกอย่างก็ใส่เต็มองค์ทรงเครื่องมาแบบซั้น เพิ่นก็บ่อยากให้มาลงมาลัยมาบังความสวยสดงดงามของการแต่งตัว เพิ่นก็บอกว่าเนาะ แล้วอีกอย่างน่ะ เวลาใส่มาลัยล่ะ เวลาสิฟ้อน สิรำ สิออกสเต็ป สิออกลีลาล่ะ มันก็รู้สึกว่ายาก มันขัดมันข้อง อันนี้ก็เป็นสาเหตุหนึ่ง ก็ทุกคนก็จงพากันเข้าใจในมุมมองของบอสนก พงศกร ก็แล้วกันเด้อ หลังจากคลิปนี้ถูกปล่อยออกไป FC แฟนคลับก็เข้ามาคอมเมนต์ต่างๆ นานา ท่านผู้ชม ฝนคงไม่มีแล้ว ว่าซั่นเด้ พ่อนก เกี่ยวกับเรื่องหยังเนาะนี่เนาะ ไปไสน้อ นก พงศกร คือไปแต่เช้าแท้ ว่าซั่น ไปไหนคะ ว่าซั่นเด้ ปิดวงยังคะ ว่าซั่น ผู้นี้ว่า ผู้ต่อมาก็บอกว่า จะไปไหนครับ ชมย้อนหลังครับ ว่าซั่น คอมเมนต์ต่อมาก็บอกว่า ขอให้มีความสุขมากๆ นะ ขับรถปลอดภัยค่ะ ผู้ต่อมาบอกว่า สวัสดีค่ะ พ่อนกรูปหล่อ ว่าซั่น ป๊าดโธ่ จะไปเที่ยวไหนคะ ว่าซั่นเด้ สวัสดีจ้า น้องนก ว่าซั่นเด้ แม่เสียใจวันนั้น นกมาแสดงหนองแคน กะว่าจะไปดูให้ได้ พอดีมีธุระ กะเลยบ่ได้ไปดู เสียดายมาก แม่ติดตามนกมาตั้งแต่นกอยู่ระเบียบ แม้แต่บ่เคยเห็น บ่เคยพิมพ์อะไร ดูตั้งแต่นกอายุ 18 ปี นู่น ชอบนิสัย ลูกเป็นคนบ้านๆ ป๊าดโธ่ นก พงศกร ก็ยังเว้าอีกตื่มได้ ท่านผู้ชม ถ้าหากว่าผู้ใดมีโอกาส ไปชมไปเชียร์ ขอให้เข้าไปถ่ายรูปนำนก พงศกร อยากกอด อยากจับ อยากจูบ ได้ตามสบาย เพิ่นบอกว่า และที่สำคัญเวทีเข้าไปได้ บ่ได้หวงห้าม ฤดูกาลหน้าที่จะมาถึงนี่ จะเอาเต็นท์มาตั้งข้างรถบ้านเลย เพื่อ FC แฟนคลับเข้าไปพบปะสังสรรค์โอ้ลมพูดคุยกัน ป๊าดโธ่ เปิดโอกาสให้ FC แฟนคลับเข้าหลังบ้านได้เต็มพิกัด ว่าซั่นเด้ เอ้า แสดงความยินดี FC แฟนคลับ ปีหน้านี่จะได้อยู่ใกล้ชิดนก พงศกร แล้ว สำหรับคลิปนี้ฝากกดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณาเด้อ พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปก่อน สบายดี